길을 빌려 오늘 너에게 고백할 거야. 제일 싫어. 제일 싫어. 그렇지 않아요? 그럼 난 너무 이해가 가. 치기를 빌리는 게. 오늘 맨 점수 못하겠다. 저는 치기를 빌리는 것까지는 동의해요. 정신만 있으면. 아, 정신? 고백은 해야겠는데 도저히 용기가 안 난다고? 술을 마시는 경우가 종종 있지? 하지만 뭐든 과하면 독이 되는 법이잖아. 있던 썸도 없어질 최악의 고백법 4위. 치기를 빌려 치중 고백. 아르코르 힘에 기대서 전화 한번 해보도록 하겠습니다. 더그고 싶어서 한 거니까는 오해 안 했으면 좋겠어. 난 취했는지도. 취하셨고요. 실수 맞습니다. 만취 상태에서 고백하면 절대 안 되는 이유. 선배님. 어? 어머. 아, 술이. 야. 첫 번째, 고백하기도 전에 술에 취해서 기절. 두 번째는 과하다 싶게 한잔하고 술 기운에 용기 내어 좋아하는 사람을 찾아가 보지만. 아우, 한치인 배워 너무. 선배! 오! 선배! 고백하다 말고 오바이트를 할 수도 있고. 되게 호감이 있는 남자가 술을 먹고 나한테 고백을 했어. 치중 고백이구나. 근데 그 다음날 만났어. 밥 먹으러. 기억을 못하네. 와. 고백한 사실 자체를 잊어버리는 사람도 있다니까. 이거는 진짜. 근데 더 부끄러운 사연이 있어. 한 커뮤니티에 올라온 글이야. 한번 봐봐. 어제 썸남이랑 술 마시다 쉽게 내가 먼저 고백했어. 원래 좋아했지. 근데 썸남이 고백을 듣고 뺨을 때리는 거야. 너무 당황해서 울다 잠들었는데. 뭐야, 너무한 거 아니야? 아침에 일어났더니 엄마가 등짝을 막 때려. 알고 보니 내가 집 앞에서 만난 아빠한테 사귀자고 한 거더라. 나 어떻게 하지? 숨어. 어떡해. 야, 효녀 납셨어. 숨어. 어머니랑 취향이 비슷하셨나 보다. 어떡해. 엄마! 여러분, 지나친 음주는 몸에도 사랑에도 해롭습니다. 있던 썸도 없어질 최악의 고백법, 취중 고백이 4위.